హాయ్ హలో నమస్తే వెల్కమ్ టు సిగ్నల్ టీవీ. నేను మీ ప్రత్యూష. ఈ మధ్య కాలంలో చాలామంది అనారోగ్య సమస్యలతో ఇబ్బంది పడుతున్నారు. అలా ఇబ్బంది పడే వారికి నేను కొద్ది సమయంలోనే క్యూర్ చేస్తాను, వాళ్ళకి నొప్పి నుంచి ఉపశమనాన్ని పొందిస్తాను అంటున్నారు డాక్టర్ ఆంజనేయ ప్రసాద్ గారు. అసలు ఇది ఎలా సాధ్యం అని సార్ మాటలను తెలుసుకుందాం రండి. నమస్తే సార్. నమస్తే అమ్మా. ఎలా ఉన్నారు సార్? బాగున్నాను సార్. చాలా మందిలో ఏజ్ అయిపోయిన వాళ్ళలో ఈ గురకతో స్నోరింగ్. ఇబ్బంది పడుతూ ఉంటారు. వాళ్ళు ఇబ్బంది పడటంతో పాటు పక్కోళ్ళు ఇంకా ఇబ్బంది పడుతూ ఉంటారు. అవును దాన్ని ఎలా కంట్రోల్ చేసుకోవాలి? అసలు ఎందుకు వస్తుందంటారు ఈ గురక? అమ్మ, ఇది గురక అనేది ఒక లంగ్ రిలేటెడ్ ప్రాబ్లం. అంటే ఎలా ఏంటి, ఫస్ట్ ఆఫ్ ఆల్ ఏంటంటే ఓవర్ ఒబిసి ఉండటం వల్ల మనం ఇన్హేల్ చేసుకొని ఎగ్జేల్ చేసేటప్పుడు మనకి నాజల్ దగ్గర బ్లాక్స్ కాకూడదు. ఎప్పుడు కూడా మనం ఇన్హేల్ ఎగ్జేల్ అనేది నాజల్ నుంచి రావాలి. అది మనం కొనుక్కున్నప్పుడు కానీ మనం నార్మల్గా ఉన్నప్పుడు కానీ. అలా కాకుండా మనం ఓవర్గా తినేసి అలా కొనుక్కోవటం కానీ కూర్చోవటం కానీ చేయకూడదు. అలా ఏమవుద్ది, స్టమక్లో మనకి యాసిడ్ లెవెల్స్ ఉంటాయి కదా, అవి మనకి న్యాచురల్గా డైజెస్ట్ సిస్టమ్ న్యాచురల్గా ఉండాలి. డైజెషన్ అనేది న్యాచురల్గా లేనప్పుడు మనం ఎప్పుడైతే ఆక్సిజన్ తీసుకుంటామో అది పైకి మళ్ళీ రివర్స్ అవుతుంది. రివర్స్ అయినప్పుడు అది థ్రోట్ దగ్గర మనకి ఒక సౌండ్ క్రియేట్ అవుతుంది అనమాట. అది జబ్బు కాదు. అది ఓవర్గా అవుతున్నప్పుడు, అంటే ప్రెజర్ ఎక్కడ పడుతుంది, మనం ఇన్హేల్ ఎక్సేల్ చేసుకున్నప్పుడు స్టమక్ నుంచి హార్ట్ అంటే గ్యాస్ట్రిక్ అదేమవుతుంది హార్ట్ మీద పడుతుంది. అది స్నోరింగ్ సౌండ్ వస్తుంది అనమాట. సౌండ్ స్లిప్ లాగా వస్తుంది. మీరు ఎప్పుడైనా కానీ తినంగానే పనుకోకూడదు ఒకటి. సెకండ్ వన్ ఏంటంటే లంగ్స్ ఎప్పుడు కూడా క్లియర్గా ఉండాలి. నాజల్ క్లియర్గా ఉండాలి. సైనస్ ప్రాబ్లం ఉందా లేదా చూసుకోవాలి. సైనస్ ప్రాబ్లం రావడానికి గల రీజన్ కూడా ఇండైజెషన్ ప్రాబ్లం. అందరూ ఏంది, సైనస్ ప్రాబ్లం రావడానికి కారణం నాజల్లో గ్లాండ్స్ అంటారు. నాజల్ గ్లాండ్స్ రావడానికి ఏంటి, డైజెస్ట్ సిస్టమే కదా. డైజెస్ట్ సిస్టమ్ని క్లియర్ చేసుకుంటే ఆటోమేటిక్గా లంగ్ క్లియర్ ఉంటుంది. ఆ లంగ్ ఎప్పుడు క్లియర్ అవుతుందో ఆటోమేటిక్గా మనకి ఎగో ఫోకస్ అంటారు ఈ పార్ట్. ఇది న్యాచురల్గా మన తిన్న ఆహారాన్ని గొట్టం ద్వారా పొట్టలో పంపించి న్యాచురల్గా డైజెస్ట్ సిస్టమ్ చేయాలి. డైజెస్ట్ సిస్టమ్ చేయడానికి కూడా గల రీజన్ ఏంటి, మనం నిదానంగా తినాలి. తినే ఆహారాన్ని స్లోగా ఎంజాయ్ చేస్తూ తినాలి. ఫటాఫట మనం ఫాస్ట్గా తిన్నాం అనుకోండి, అది డైజెస్ట్ సిస్టమ్ అనేది అది మన బాడీలో 3 hours మన బాడీలో స్టమక్లో ఉండాలి ఫుడ్. అలా కాకుండా వెంటనే బాడీలోకి స్టమక్ నుంచి కిందకి వెళ్ళకూడదు. ఇది కూడా ఒక రీజన్. అంటే ఫ్లమ్గా ఫామ్ అవ్వకూడదు. జీర్ణశక్తి అనేది మనకి డైజెషన్ చేసి మనకి గ్లూకోజ్గా మార్చాలి తప్పితే అది ఫ్లమ్గా మారిస్తే అది పైకి వచ్చేస్తుంది, లంగ్ తీసుకుంటుంది కదా. అది రీజన్. ఓకే. సరే, ఈ గురకకి అంటే అబ్బాయిలోనే ఎక్కువ కనిపిస్తుంది, అమ్మాయిలో కనిపించదు, లేదంటే ఏజ్ డిఫరెన్స్ అలా ఏం లేదు. అలా ఆడవాళ్ళ దగ్గర ఉంటుందా మగవాళ్ళ దగ్గర ఉంటుందా అంటే ఎవరైనా న్యాచురల్గా అందరికీ ఉంటుంది. నా దగ్గర అందరూ ఉన్నారు. మెయిన్ వాళ్ళకి కొలెస్ట్రాల్ చెక్ చేసుకోవాలి, వాళ్ళకి హార్ట్ ఎలా ఉందో చెక్ చేసుకోవాలి. డైజెస్ట్ సిస్టమ్ మెయిన్, డైజెస్ట్ సిస్టమ్ని వాళ్ళకి న్యాచురల్గా ఉందా లేదు చూసుకోవాలి. వీళ్ళు 3 daysకి ఒకసారి మోషన్కి వెళ్తారు. వాళ్ళకి డైజెస్ట్ సిస్టమ్ కరెక్ట్ ఉంది, ఫ్రీ మోషన్ అవ్వదు. వీళ్ళని అది చెక్ చేసుకోవాలి. వాటర్ ఇంటేక్ ఎలా తీసుకుంటున్నారు ఇది కూడా మనం చూసుకోవాలి. ఇలా అంటే ఒక డిసీజ్ రావడానికి గల కారణం ఏంటి, స్టార్టింగ్ అనేది ఎప్పుడు కూడా మనం పాజిటివ్తో ఉండాలి. మనం తినే ఆహారాన్ని కూడా కోపంగా చూడకూడదు. ఏంది ఫాస్ట్గా తింటే అది ఎలా మనకి డైజెస్ట్ అవుతుంది. ఇది కూడా చాలా స్మూత్గా నిదానంగా ఉండాలి. ఓకే సార్. ఒకప్పుడు మనం చూసినట్లయితే కొంచెం ఏజ్ అయిన తర్వాతనే లేదో కొంచెం ఒక 40+ అలా వాళ్ళకి జుట్టు తెల్లబడడం లేదంటే బట్టతల రావడం చూస్తుండే వాళ్ళం. కానీ ఇప్పుడు చిన్న ఏజ్లోనే జుట్టు తెల్లబడిపోతుంది అండ్ బట్టతల వస్తున్నాయి. ఎందుకు, రీజన్స్ ఏమై ఉంటాయి అంటారు? ఇది ఒక విటమిన్ డెఫిషియన్సీ. విటమిన్ ఈ కావచ్చు, అండ్ లాట్ ఆఫ్ మనకి జింక్ కావచ్చు, మెగ్నీషియం కావచ్చు, ఇవన్నీ కూడా విటమిన్ డి కావచ్చు, ఇవన్నీ కూడా విటమిన్స్ ప్రాబ్లమే తప్పితే ఇది జబ్బు కాదు. ఒకప్పటికి ఇప్పటికి ఏంటంటే, ఒకప్పుడు మనకి న్యాచురల్గా మనకి వరి పండిటలో కానీ అంతా న్యాచురాలిటీ ఉండేది. ఇప్పుడంతా కెమికలైజ్డ్ అయిపోయింది. ఫస్ట్ ఆఫ్ ఆల్ ఏంటంటే స్లీపింగ్ ప్రాపర్ లేకపోవటం, ఎండలో మనం ఎక్కువసేపు ఉండలేకపోవటం,
విటమిన్స్ ఎప్పుడు న్యాచురల్గా తీసుకోవాలి. మనం ఓన్లీ ఒక మెడిసిన్ వేసుకున్నాము, ఆయిల్ రాసుకున్నాము, మనకి ఆ, నల్లగా ఇది ఉండాల్సింది, తెల్లగా ఉండాల్సింది నల్లగా అయిపోయింది అనేది కరెక్ట్ కాదు. అది ఇన్డెప్త్ బాడీ నుంచి మనకి దేవుడు మన బాడీని తయారు చేసేటప్పుడే ఇప్పుడు మనకి చిన్నప్పుడు వైట్ లేదు కదా, అది ఏజ్ని బట్టి అది చేంజ్ అవ్వాలి. అంతేగాని చిన్నప్పుడే అతనికి ఆ ఏజ్ వచ్చిందంటే ఆ విటమిన్స్ అనేది అప్పుడే లాస్ అయినని అర్థమవుతుంది కదా. మనం ఫుడ్తో పాటు మనం కొన్ని ప్రిన్సిపల్స్ పాటించాల్సింది ఏంటంటే, న్యాచురల్గా మనం ఎండలో ఉండాలి, జింక్ కరెక్ట్గా తీసుకుంటున్నామా, న్యూట్రిషన్ కరెక్ట్గా తీసుకుంటున్నామా, ఓవర్ స్ట్రెస్ ఎక్కువ తీసుకుంటున్నామా, మెయిన్ రీజన్ ఏంటంటే మెగ్నీషియం బాడీలో నుంచి తగ్గుతూ వస్తే స్ట్రెస్ పెరుగుతుంది. ఆటోమేటిక్గా జుట్టు రాలిపోవటం, జుట్టు తెల్లబడిపోవటం, అన్వాంటెడ్ ఎయిడ్స్ రావటం, ఇవన్నీ కూడా జరుగుతాయి.